매일 손빨래 진짜 귀찮죠? 속옷, 양말 같은 작은 빨래들은 특히 더 그렇죠. 공감하시죠? 그래서 제가 찾은 신박템 바로 이 미니 세탁기예요. 이게 세탁이 된다니까요. 물 붓고 세제 한 방울 넣고 그냥 버튼만 누르면 끝. 작다고 무시하면 안 돼요. 강력한 360도 회전으로 속옷, 양말 모두 싹 깨끗하게 빨아주고 심지어 탈수까지 되니까 바로 건조대에 널면 끝이에요. 물 닿을까봐 걱정이시라고요? 노노. 완벽 방수라서 물 묻어도 신경 쓸 필요 없어요. 전기 코드 꽂을 필요도 없이 한번 충전하면 오래가요. 그냥 아무 데서나 바로 쓸 수 있고요. 자취방, 여행지, 캠핑장 어디서든 딱이에요. 이제 귀찮은 작은 빨래 그냥 요 녀석한테 맡기고 편하게 쉬세요. 이거 완전 필수템이에요.